އުފާވެރި މަރުޙަބާ. އުފާވެރި މަރުޙަބާއޭ. މިނިވަން ދިވެހި ދޭހުން ޝަރަފުގަ އިއްވަމުންދާނީ އުފާވެރި މަރުޙަބާއޭ. މިނިވަން ދިވެހި ދޭހުން ޝަރަފުގަ އިއްވަމުންދާނީ އުފާވެރި މަރުޙަބާއޭ. ރައީސަށް ހާއްސަ މެހުމާން. އަދުގެ އިއްޒަތްތެރިންނާ. ރައީސަށް ހާއްސަ މެހުމާން. އަދުގެ އިއްޒަތްތެރިންނާ. ހިމަނަމުން ދިވެހި އުއްމަތް ތަހުނިޔާ މާތް ދަންނަވާލާނީ އުފާވެރި މަރުޙަބާއޭ. މިނިވަން ދިވެހި ދޭހުން ޝަރަފުގަ އިއްވަމުންދާނީ އުފާވެރި މަރުޙަބާއޭ. މިނިވަން ދިވެހި ދޭހުން ޝަރަފުގަ އިއްވަމުންދާނީ އުފާވެރި މަރުޙަބާއޭ. މިނިވަން ދިވެހި ދޭހުން ޝަރަފުގަ އިއްވަމުންދާނީ އުފާވެރި މަރުޙަބާއޭ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޅަ ޒުވާން. ހަކަތަ ހުރި. އޭ ޅަ ޒުވާން. އޭ ހަކަތަ ހުރި. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޅަ ޒުވާން. އޭ ހަކަތަ ހުރި. އޭ ޅަ ޒުވާން. ހަކަތަ ހުރި. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޒުވާން ލޭ ޤައުމީ. އޭ ޅަ ޒުވާން. ހަކަތަ ހުރި. އޭ ޅަ ޒުވާން. ހަކަތަ ހުރި. މަގޭ ޤައުމަށޭ ދެނީ ރުހާޖާ. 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 މަގޭ ޤައުމަށޭ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ނިމުނީ. މި މިނިވަން ދުވަހުގެ އުފަލުގަ ބައިވެރިވެދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުންނަށާ، އިންޑިއާގެ ބޮޑުވަޒީރު ހިޒް އެކްސެލެންސީ ޝްރީ ނަރެންދްރަ މޯދީއަށާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ އިތުރުން ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި މި އުފާވެރި ހެވިކަމާ ކުޅިވަރުގެ މައިދާނީ ހަރަކާތްތަކަށް ވަޑައިން ދެއްވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު މިނިވަން ދުވަހުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. With this last item, the ceremony comes to an end. As the ceremony comes to an end, I would like to respectfully thank His Excellency the President Doctor Mohamed Muizzu and First Lady Madam Sajida Mohamed for joining us to celebrate the 60 years of independence of the Maldives. I would also like to respectfully thank His Excellency Prime Minister of the Republic of India, Shri Narendra Modi, for joining all of us to celebrate this occasion. Thank you, Vice President Hussain Mohamed Latheef, for joining with us today. The Ministry of Dhivehi Language, Culture and Heritage thanks you for joining us on this joyous occasion, celebrating 60 years of independence of the Republic of Maldives. Thank you and have a wonderful evening. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ޖުމްހޫރީ މައިދާނުގަ ކުރިއަށްދިޔަ މައިދާނީ ހަރަކާތްތައް އަދި ހެވިކަމާ ކުޅިވަރުގެ ހަރަކާތްތައް. އަދި މި ހަރަކާތްތައް ޝަރަފުކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން. އަދި މިނިވަން ދުވަހުގެ މި ހެވިކަމުގެ ޚާއްޞަ ހަރަކާތްތަކުގަ މި ބައްލަވާލެއްވުމުގަ މި ބައިވެރިވެވަޑައިގަތެވި ޚާއްޞަ މެހެމާނެއްގެ ހައިސިއްޔަތުން އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަމާނަ ދައުވަތަކަށް، ދައުވަތަކަށް ނުވަތަ ދަތުރުފުޅެއްގެ ގޮތުގަ ބޮޑުވަޒީރު މޯދީ ރާއްޖެ ކުރަމުން ގެންދަވާ ދަތުރުފުޅު މިހާރު މިވަނީ ނިމުމަކަށް އައިސްފަ. އަދި އެމަނިކުފާނު މިވަނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ކުރިއަށް ގެންދިޔަ މި ހަރަކާތްތަކުގެ ޚާއްޞަ މެހެމާނެއް ގޮތުގަ ބައިވެރިވެވަޑައިގެން މި ހަރަކާތްތައް ބައްލަވާ ލައްވާފަ. މިއާ އެކީގަ އެމަނިކުފާނުގެ ދަތުރުފުޅު މިހާރު މިވަނީ ނިމުމަކަށް އައިސްފަ. އަދި އެމަނިކުފާނު ދެން ވަޑައިގަންނަވާނީ އެއާޕޯޓަށް އެމަނިކުފާނު ފުރާ ވަޑައިގަންނަވާނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނަށް އަލްވަދާޢު ވިދާޅުވަނީ މާލެއިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ފާހަގަކޮށްލެވޭ މި އަހަރުގެ މިނިވަން ދުވަހުގެ ހަރަކާތްތައް ކުލަގަދަކޮށް މާލެ ސަރަހައްދުގަ މި ކުރިއަށް ގެންދިޔައިރުގެ އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މި ކުރިއަށް މި ގެންދައީ ޖުމްހޫރީ މައިދާނުގަ ހެވިކަމާ ކުޅިވަރުގެ ހަރަކާތްތައް. މި ހަރަކާތްތަކުގަ މިވަނީ ގައުމީ ދިފާއީ ބާރުގެ ޚާއްޞަ ޕެރޭޑް ކުރިއަށް ގެންގޮސްފަ، އަދި ގައުމީ ކެޑޭޓް ކޯގެ ހަރަކާތްތަކެއް ވެސް ޕެރޭޑް ވެސް ކުރިއަށް.